وله في حديث أبي هريرة فأكملوا عدة شعبان 30. މާތް ﷲ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު ޢުމަރުގެ ކިބައިން ރިވާޔަތް ވަނީ ކަލޭގެފާނު ވިދާޅުވަނީ ތިމަންނަ އަޑުއެހީމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނިކޮށް، إذا رأيتموه فصوموا، ތިޔަބައިމީހުންނަށް ހަނދު ފެނިއްޖިއްޔާ ރޯދަ ހިފާށޭ. وإذا رأيتموه فأفطروا، އަދި ތިޔަބައިމީހުންނަށް ހަނދު ފެނިއްޖިއްޔާ ރޯދަ ދޫކޮށްލާ ޢީދު ކުރާށޭ. فإن غم عليكم فاقدروا له، އަދި ތިޔަބައިމީހުންނަށް ވިލާތަކުގެ ސަބަބުން ހަނދު ނުފެނިއްޖިއްޔާ 30 ހަމަކުރާށޭ. ޝަޢުބާން މަހުގެ 30 ހަމަކުރާށޭ. އަދި ރަމަޟާން މަހުގެ 30 ވެސް ހަމަކުރާށޭ. ވިލާތަކުގެ ސަބަބުން ހަނދު ނުފެނިއްޖިއްޔާ. މިހާރު މި ތިޔަބައިމީހުންނަށް ހަނދު ފެނިއްޖިއްޔާ، އެބަހީ ޝަޢުބާން މަހުގެ 29 ވަނަ ދުވަހު ހަނދު ފެނިއްޖިއްޔާ، ތިޔަބައިމީހުން ރޯދަމަހުގެ އަނެއް ދުވަހަކީ ރޯދަމަހުގެ އެކެއް ކަމުގަ ހަދާށޭ. އަދި ރަމަޟާން މަހުގެ އެންމެ ފަހު ދުވަހު، 29 ވަނަ ދުވަހު، ރަމަޟާން މަހުގެ 29 ވަނަ ދުވަހު ހަނދު ފެނިއްޖިއްޔާ، ތިޔަބައިމީހުން އަނެއް ދުވަސް އެއީ ޢީދު ދުވަސް ކަމުގަ ހަދާށޭ. އެހެން ނަމަވެސް ވިލާތަކުގެ ސަބަބުން ތިޔަބައިމީހުން ހަނދު ނުފެނިއްޖިއްޔާ، 30 ހަމަކުރާށޭ. 30 ހަމަކުރާށޭ. ކޮންމެއަކަސް މިއޮތީ ހަމަ ހުރިހާ އެންމެންނަށް ޢާއްމުކޮށް ޙަދީޘް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފަ. އެހެންމަ ކޮންމެ ޤައުމަކަށްވެސް އެބައެއްގެ ހަނދު އެއީ ހަނދަކީ. އެގޮތް ރާޖިޙުވެގެން ވަނީވެސް ގިނަ ޢިލްމުވެރިން ރާޖިޙު ކުރައްވާފަ ވަނީވެސް އެގޮތް. އަދި އަޞްޙާބު ބޭކަލުން ޢަމަލު ކުރެއްވީވެސް އެގޮތަށް. އެއީ ޝާމްކަރައިގެ މުޢާވިޔަތުގެފާނު ޢަމަލު ކުރެއްވީ ޝާމްކަރައަށް ފެންނަ ހަނދަށް، މަދީނާގެ އިބްނު ޢައްބާސްމެން ޢަމަލު ކުރެއްވީ މަދީނާއަށް ފެންނަ ހަނދަށް. އެމަ އެގޮތް މިހާރުވެސް ހަމަ ދުނިޔޭގެ ޕާކިސްތާނުގަވެސް ޢަމަލު ކުރާނީ ޕާކިސްތާނު ހަނދަށް. މިހާރުވެސް ތަފާތު ޕާކިސްތާނު ކަލަންޑަރާ ސައުދީ އަރަބިއާ ކަލަންޑަރު. ސައުދީ އަރަބިއާގެ މީހުން ޢަމަލު ކުރާނީ ސައުދީ ކަލަންޑަރަށް. ދެން ބައެއް މީހުން އެބަ ޢަމަލު ކުރޭ ދިވެހިރާއްޖޭ ކުރީ ގޮތް. އުޞޫލަކީ އެއީ ރަމަޟާން މަސް މި ބަލަނީ މިޞްރުގެ ހަނދަށް. ރަމަޟާން މަސް ބަލަނީ މިޞްރުގެ ހަނދަށް، ޙައްޖު މަހުގެ ހަނދު މި ބަލަނީ ސައުދީގެ ހަނދަށް. އެގޮތަށް މިއޮތީ. އެ ޙައްޖު ދުވަސް ދިމާކުރަން ރަމަޟާން މަސް ބަލަނީ މިޞްރުގެ ހަނދަށް. މިފަހަރު އޮތީ ސައުދީ އަރަބިއާއަށް ބަލާފަ، ސައުދީ އަރަބިއާ. ކޮންމެއަކަސް ދެން އެ ގޮތްވެސް އެބަހުރި ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ، އިމާމް ޝާފިޢީ ފަދަ ބޭބޭކަލުން ވިދާޅުވެފަ ވަނީ ކައިރި ޤައުމުތަކުގެ ހަނދަށް އިތުބާރު ކުރެވިދާނެ. ކައިރީގަ އޮންނަ އިސްލާމީ ޤައުމުތަކުގެ ހަނދަށް އިތުބާރު ކުރެވިދާނެ. އެގޮތަށް ވިދާޅުވެފަ އެބަހުރި ބައެއް ބޭކަލުން. ކޮންމެއަކަސް ދެން މައްސަލައެއް ނޫން އެއީކީއެއް. މިސާލަކަށް އެންމެ ބޮޑު އިސްލާމީ ޤައުމު ކަމުގަ ސައުދީ އަރަބިއާ ކަމުގަ ބަލާފަ، ސައުދީ އަރަބިއާ ހަނދަށް އިޢުތިމާދު ކުރުމަކީ ވެސް އެއީ މައްސަލައެއް ނޫން އެއީ. އެ ސަބަބަކީ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު އުފެދިފައިވާ މައްސަލައެއް، މައްސަލަޔަކީ. އެކަމަކު އޭގެ އެންމެ ރާޖިޙު ގޮތަކީ އެބަޔަކު އެބައެއްގެ ހަނދަށް ބެލުން. ދެން މިސާލަކަށް އޭގެ ސުވާލެއް އުފެދިދާނެ. އެހެން ވެއްޖެއްޔާ އެތަނާ މިތަނާ ތަފާތު ވެއްޖެއްޔާ ކިހިނެއްހޭ؟ އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެއީ އަޅުގަނޑުމެން މިހާރު ދުނިޔޭގެ ދުވަސްތަކަށް ވަގުތަށް ބަލާއިރު ވެސް ތަފާތުވޭ. އެއީ މިތަނަށް މިސާލަކަށް ރޭގަނޑު ވެއްޖެ އަނެއްތަނަށް އޮވެދާނެ މެންދުރު. އެހެން އެބަ ހުރި ބައިވަރު. މިސާލަކަށް ސައުދީ އަރަބިއާގެ ޙައްޖު ދުވަސް އަނެއްތަނުގަ ޙައްޖު ވިލޭރޭ. އެއީ އަނެއް މުސްތަޙީލު ކަމެއް ނޫން އެއީކީ އެއްގޮތަކަށް ވެސް. އެ މައްސަލައެއް ނެތް. މިސާލަކަށް މިއަދު މިތަނަށް ޙައްޖު ދުވަސް ވެފަ ސައުދީ އަރަބިއާއަށް ޢީދު ދުވަސް ވުން. އެހެން ވެފަ އެބަހުރި. އަޅުގަނޑު ޕާކިސްތާނުގަ އުޅުނުއިރުގަ އަޅުގަނޑުމެން ޙައްޖު ދުވަހުގެ ރޯދައަށް ތިބީ ސައުދީ އަރަބިއާގެ ޢީދު. އެހެންވެ އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެ ޤައުމަކަށް އެއީ ޙަދީޘްފުޅުން ވެސް ދޭހަވަނީ ވެސް އެގޮތަށް އެ ބަޔަކު އެ ބައެއްގެ ހަނދަށް ބަލާނީ. އެ ބަޔަކު އެ ބައެއްގެ ހަނދަށް ބަލާނީ. ދެން މިސާލަކަށް މިތާނގަ އެބަ އުފެދޭ އަނެއް މައްސަލަ. މިސާލަކަށް ފަލަކީ ހިސާބުގެ މައްސަލަ. ފަލަކީ މައްސަލަ. މިސާލަކަށް ފަލަކީ ހިސާބުން އެބަ އެނގޭ ހަނދު އިންނަންޏާ ވެސް ނުވަތަ ނީންނަންޏާ ވެސް. ފެންމަތީގަ އިނިއްޔާ ނުވަތަ ނެތިއްޔާ އެބަ އެނގޭ. އެއަށް ބަލައިގެން މިސާލަކަށް ރޯދަ ހިފިދާނެތޯ ނުވަތަ ރޯދަ ވީއްލިދާނެތޯ. އެއީ އެއްގޮތަކަށް ސާބިތެއް ނޫން ފަލަކީ ހިސާބަށް ބަލާ އެކަން ކުރުމެއް. ސަބަބަކީ ކުރީ ޒަމާނުގަވެސް ތިބި ފަލަކީ ޢިލްމުވެރިން، ނުޖޫމީ ޢިލްމުވެރިން ތިބި، އެމީހުންނަކީ ހަމަ މުޅި ފަލަކު އެއްކޮށް ކިޔަވައިގެން ތިބި ވަރަށް ބޮޑެތި ޢިލްމުވެރިން ތިބި އެ ޒަމާނުގަ، ރަސޫލު ޒަމާނުގަވެސް. އެކަމަކު އެއްވެސް ޙަދީޘެއްގަވެސް ނެތް އެއަށް އިޢުތިމާދުކޮށް އެއަށް އިތުބާރުކޮށްފަ ރޯދަ ހިފާށެކޭ ނެތް. އަދި އެ ޒަމާނުގަ ޢިލްމުވެރިން ނުވަތަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އައްސަވާފައެއްވެސް ނެތް. އެއްވެސް ނުޖޫމީ ޢިލްމުވެރިޔަކު ގާތުގަ މިއަދު ހަނދު އިންނާނެތޯ ފެންމަތީގަ އައްސަވާފައެއްވެސް ނެތް. ދެން އަނެއް މައްސަލަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ބަޔާންކޮށްދެވުން ވެސް އެކަށީގެންވޭ. ހަނދު އިންނަންޏާ އެކަލާނގެ ލެއްވި އެއްޗެއް މިއަދު ހަނދު ފެންމަތީގަ އިންނާނެ. ﷲ އެކަލޭގެފާނަށް ބަޔާންކޮށްދެއްވުން އެކަށީގެންވޭ. އެކަމަކު އެކަލޭގެފާނު މީސްތަކުންގެ ބަހަށް ހުރި ރޯދަ ހިއްޕަވާފަ. ބައެއް އަޞްޙާބޭކަލުން މި ވިދާޅުވަނީ ﷲގެ ރަސޫލާއޭ މިއަދު ދެކެފީމޭ ހަނދު ތިމަންނަ. ދެން މާދަން ރޯދައަށް ތިބޭށޭ. ތިބެން ތައްޔާރުވާށޭ. އަނެއްކާ ރޯދަމަހުގަ 29 ވަނަ ދުވަހު ބައެއް ބޭކަލުން އައިސް ތިމަންނަމެންނަށް ހަނދު ފެނިއްޖެ. ޙަދީޘްފުޅު ކުރަން މާދަން ޢީދު ކުރާށޭ. އެމަ އެކަލޭގެފާނަށް މައްޗަކުން ވެސް ނާންގަވާ. މިއޮތީ އޭގެ ސަބަބު ބަޔާންކޮށްފަ، ވިލާތަކުގެ ސަބަބުން ހަނދު ނުފެނިއްޖިއްޔާ. ދެން އެހެން ކޮން މައްޗަށް އަރައިގެން ވެސް ބަލާކަށް ނުޖެހޭ. ވިލާތަކުގެ ސަބަބުން ހަނދު ނުފެނިއްޖިއްޔާ 30 ހަމަކުރާށޭ. ވިލާތަކުގެ ސަބަބުން ނުފެނިއްޖެ 30 ހަމަކުރާށޭ އަންގަވާފަ އޮތީ. އެމަ ބިލާތަކުގެ ސަބަބުން ނުފެނި ފަލަކީ ހިސާބުން ދައްކާގެން ރޯދަ ހިފުން އެއީ އެއްގޮތަކަށް ދަލީލަކުން ސާބިތުވާ ކަމެއް ނޫން އެއީކީ. އޭގެ އިދިކޮޅަށް ދަލީލުން ސާބިތު ވަނީ ހަގީގަތުގަ.